އާދެ، އަޅުގަނޑު ކެމްޕޭން ތެރޭގަސް ތިޔަ ޖަވާބު ދިނިން. މި އެއްވެސް ހަގީގަތެއް އޮތް ވާހަކައެއް ނޫން. ހަގީގަތަކީ، ތި ހުރިހާވެސް ގަބޫލުކުރާނެ އަޅުގަނޑަކީ އެއްގޮތަކަސް މީހުންގެ ވާހަކަ ދައްކާ، އެއްވެސް ޒާތީ ވާހަކަތަކެއް ދައްކާ މީހެއް ނޫން. މީހަކާ ބެހޭ ވާހަކަ ދައްކަންޏާ އެމީހެއްގެ ރަނގަޅު ވާހަކަ ނޫނީ އަޅުގަނޑު ދުވަހަކުވެސް ނުދައްކަން ދެއްތޯ. މި ދެން ތިކަމުގަ ވެއްޖެޔާ ދަންނަވަން އޮތީ، އަޅުގަނޑަށް ވަރަށް އުނދަގޫ އާއިލީ ޒާތީ ކަމެއް ވީމަ ހަގީގަތުގަ ތަފްސީލަށް ދާން ވެސް. އެހެން ނަމަވެސް މިހާރު މިކަންތައް ބޮޑުވެފައި ވަރުން އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް ދަންނަވާލާނަން. މި އަޅުގަނޑުގެ ބައްޕަ ނިޔާވެގެން ދިޔައިމަ ތަރިކަ ބެހުމު ކަންތަކުގަ މި ހަމަ އެ އޮންނަ އުސޫލުން ހަމަ ކޯޓަށް ގޮސްގެން، ހުރިހާ ކަމެއް އޮތީ ނިމިފަ. މި ބައްޕަގެ މި ގޯތިތައް ބިންތައް ހުރި ރާއްޖޭން ބޭރުގަ ލަންކާގަ. މި ކޮލޮމްބޯގަ ދެ ބިން، ކެންޑީގަ އެއް ބިން، ތިން ބިން، ތިން ގޯތި އިމާރާތް ހަދާފަ، މިތަނުން ދެތަނުގަ ގެސްޓް ހައުސް ހަދާފަ، ވިޔަފާރި ކުރާ ގޮތަށް ހަމަ އާމްދަނީ ހޯދާ ގޮތަށް. އެއްތަނަކީ ދިރިއުޅެން ހަދާފަ ހުރި ތަނެއް. އެހެންވީމަ ތިން އިމާރާތް، ތިން ބިން އޮތް. އަޅުގަނޑު ނިންމީ އެ ތިން ގޯތި އިމާރާތާ އެއްކޮށް، ވިޔަފާރިއާ އެއްކޮށް ދޮންމަންމައަށް ދޭން. ހިލޭ އެއްވެސް ބަދަލަކާ ނުލާ. އެހެންވީމަ އެ ތިން ގޯއްޗާ ތިން އިމާރާތާ އެއްކޮށް، ވިޔަފާރިއާ އެއްކޮށް ދޮންމަންމައަށް ދީފަ ހެރީ ހިލޭ. އަދި ބައްޕަގެ ލަންކާގަ އެކައުންޓުގަ ހުރި ހުރިހާ ފައިސާއަކާ އެއްކޮށް ވެސް. އެހެންވީމަ އެއާ އެއްކޮށް ދީފަ ދެން އެހެންވީމަ ދޮންމަންމަ ވިދާޅުވީ މާލޭގަ މި ހުވަފެން އަނބެއްވީމަ ދީނީ ގޮތުން އޮންނަ ބައިކުޅަ ބައި އެ ބައި އެއްކޮށް އަޅުގަނޑަށް ދޫކޮށްލާނަމޭ. އެހެންވީމަ އެއީ ނިންމި ނިންމުމަކީ. ދެން އެގޮތަށް ނިންމައިގެން، ތަރިކަ ބަހާ ނިންމާފަ އޮތީ. އެހެންވީމަ އެއީ އެކަމުގެ ހަގީގަތަކީ. ދެން އަޅުގަނޑު މިވަރަށްވެސް ބުނަން ބޭނުން ވަނީ އެއީ އަޅުގަނޑުގެ މިޒާޖު ހުންނަ ކަމެއް ނޫން ޒާތީ ވާހަކަތައް ދެއްކުމަކީ. އެކަމް މިހާ ބޮޑަށް މިކަން އޮޅުވާލާ، އަޅުގަނޑު އަގު ވައްޓާލަން އަޅުގަނޑަށް ކަންނޭނގެ އަޅުގަނޑު ގަބޫލުކުރަނީ ސިޔާސީ ވިސްނުމެއްގަ ކުރާ ކަމެކޭ. ކުރާތީވެ އަޅުގަނޑު ހިތަށް އެރީ ދެން ތި ސުވާލު ކުރެއްވީތީވެ ޖަވާބެއް ދޭނަމޭ. އެހެންވީމަ ލަންކާގަ ހުރި ހުރިހާ އެއްޗެއް، ތިން ގޯއްޗާ އިމާރާތާ ހުރިހާ އެއްޗެއް އެއްކޮށް ދީފަ އެހެރީ އަދި ލަންކާގަ ހުރި އެކައުންޓު ފައިސާއާ އެއްކޮށް. އެއީ އެކަން ނިމުނު ގޮތަކީ. ދެން އެޔަކު ނޯންނާނެ އަޅުގަނޑު އިތުރަށް ކުރި އެއްވެސް ކަމެއް. އެހެންވީމަ އަޅުގަނޑުގެ ބޮލުގަ އަޅުވަން ދެން އެ ދައްކާ އެއްވެސް ވާހަކަތަކަކީ އަޅުގަނޑާ ގުޅިފަވާ ވާހަކަތަކެއް ނޫން.